여기 옛날에 독일사람들이 이 동네에서 살았대요 그래서 집들이 예뻐요 소어산이야 소이산이야 소어산 전망대 가고 있어요 소어산 전망대 벌써 멋있네 바다가 보입니다 우와 멋지다 엄마 멋있지? 하나도 안 춥다고 멋있다 오빠가 여기 살아서 한번씩 오는데요 이번에 제대로 보는 것 같아요 너무 예쁜데요 근데 엄마 데리고 먼저 내려갔어요 춥대요 뭐야 뭐야 구경을 제대로 할 수가 없어 현지인들은 시큰둥이에요 시큰둥이 진짜 시큰둥이 비오니까 더 멋있어 바람은 좀 엄청 불어요 엄마는 춥다고 먼저 내려갔어요 오빠는 안 추워요 절대로 안 추워요 절대로 안 추워요 너무 멋있어요 너무 멋있어요 혼자 들어가버렸어 엄마야 미끄러져 엄마요 어머 먹고 싶은 거 없다 아 맥주를 한 잔 먹어볼까 맥주를 입가시면 엄마가 찡닭을 마시니까 찡닭을 한 잔 해야지 일단 이렇게 미지근하니 신이상 마시오장 신이상 신이상 마시오장 신이상 마시오장 사람들이 막 쳐다봐 대답하네 엄마 동의하네 엄마 동해 정말 큰 부러워서 를 엄마 동의하네 너置기